오늘 받으실 하나님의 말씀입니다. 오늘 받으실 하나님의 말씀 신약성경 사도행전 8장 1절부터 3절 말씀입니다. 오늘 받으실 축복의 말씀, 설교 제목이 좀 깁니다. 타오르는 장작불을 막대기로 내치니까 사방으로 불길이 그랬습니다. 설교를 진행하면서 이 제목의 뜻을 알게 될 줄로 믿습니다. 자, 8장 1절부터 3절 우리 함께 선포하십니다. 시작. 사울이 그의 죽임당함을 마땅히 여기더라. 그날에 예루살렘에 있는 교회에 큰 핍박이 나서 사도 외에는 다 유대와 사마리아와 모든 땅으로 흩어지니라. 경건한 사람들이 스데반을 장사하고 위하여 크게 울더라. 사울이 교회를 진멸할새 각 집에 들어가 남녀를 끌어다가 옥에 넘기니라. 아멘. 자, 9월달이 이제 지나가고 이제 내일 모레 10월달이 이렇게 오게 되는데 이 10월달도 하나님의 은혜로 오는 것입니다. 하나님의 은혜가 아니면요 10월달을 못 보고 천국으로 올라갑니다. 자, 10월달을 이렇게 주실 것을 믿으시면 아멘. 10월달에 여러분 생애 속에서 정말 좋은 일이 일어나게 되시기를 축복합니다. 첫째는 자녀들이 여러분 정말 좋은 소식들을 전해오는 한 달이 되시길 바랍니다. 그리고 가정이 여러분 가와 만사성이 되고 가정에 기도 응답이 임하기를 축복합니다. 그리고 여러분의 산업이 부흥하고 진흥하게 되시기를 축복합니다. 또 믿음이 충만해지고 건강이 회복되는 10월달 되시기를 축복합니다. 할렐루야. 제가 지난주에 이 초대교회 기독교의 초대교회가 성령 충만을 받아가지고 생겨났다 그렇게 말씀드렸어요. 자, 성령이 임함으로 인해서 여러분 오순절날 성령이 임함으로 해서 성령 받은 성도들이 모여가지고 기독교회를 이루었는데 초대 예루살렘 교회입니다. 다락방에서도 모이고 솔로몬 행각에서도 모이고 어쨌든지요 여러분 옮겨 다니면서 모이는데 성령 충만 받아가지고 정말 하나님 앞에 영광 돌리는 일들이 너무나 많이 일어났고 사람들이 병에서 놓여 자유케 되고 귀신들이 울며 떠나가며 할렐루야. 고난 속에서도 여러분 새 힘을 얻는 이 교회의 모습을 우리가 지난주에 설교로 들었습니다. 자, 그래서 지난주 이 초대교회는요 첫 번째는 성령 충만한 교회였다. 오늘날도 지상의 교회가 성령 충만해야 될 것을 믿으시면 아멘. 자, 오늘은요 두 번째예요. 성령 충만 받고 은혜스러우니까 거시기가 틈타가지고 거시기 했대요. 아무도 모를 거야 그러면요. 자, 성령 충만하니까 악한 마귀들이 역사하고요 유대교가 핍박을 하고 로마 제국이 핍박을 해가지고 초대교회가 불같이 일어나는 과정 속에서 그렇게 핍박을 당하고 고난을 당하는 교회였다 그런 것입니다. 그러나 여러분 성령 충만 받고 고난을요 이기게 되는 것을 믿으시면 아멘. 성령 충만 받고 내 자신도 이기게 됩니다. 성령 충만 받고 역경도 이기게 됩니다. 초대교회의 모습이요 평안한 교회가 아니고 여러분 핍박받는 교회 고난받는 교회인데 성령 충만하니까 그 고난을 이기더라. 믿으시면 아멘. 믿으시면 아멘. 그래서 성령 충만 받아서 내 자신도 이기고 역경도 이기고 원수마귀도 이기는 신앙생활 하기를 주님의 이름으로 축복합니다. 이 요즘에 미국에 또 하와이에도 코로나가 돌고 감기도 돌고 오늘 아침에는 또 여러분 비도 왔다 갔다 하고 그랬는데도 예배에 나오신 여러분들 세상을 이기는 믿음이에요. 못 이기는 분들은요 오늘은 쉬자하고 앉아 있어요. 여러분 그러나 이기시길 바랍니다. 할렐루야. 1895년에 폴란드의 기자 출신의 작가 쉔키비치가 신문에 코바디스라는 그 장편 소설을 연재해 가지고 책을 낸 해인데요 대히트를 기록했어요. 그리고 1905년
노벨 문학상을 탔고요. 그 다음에 1956년 유명한 쿼바디스 영화가 나왔어요. 그런데 이 시엔키비치가 예수 믿는 사람이거든요. 예수를 잘 믿었던 그런 분인데 왜 그런 그 쿼바디스라는 책을 썼을까? 작가들은요, 어떤 책을 쓸 때, 뭐 소설을 쓰거나 시를 쓰거나 할 때 그 작품의 의도가 있는 것입니다. 작품의 의도. 그 작품의 의도는요, 세 가지예요. 세 가지 의도를 가지고 그 위대한 걸작 쿼바디스를 썼는데, 첫 번째 작품 의도는요, 자, 그때 당시에 러시아의 식민지로서 폴란드가 이렇게 압박과 서름을 안고 살고 있었어요. 우리나라도 일제의 36년 동안 그렇게 압박과 서름에서 살았지 않습니까? 유대 나라도 여러분 이스라엘 백성들도요, 여러분 제국들의 식민지 생활을 어마어마하게 했었습니다. 그런데 이제 그렇게 하면요 강해지거든요. 민족이 아주 강해집니다. 그러니까 이스라엘 저 못 말리잖아요. 요즘에 뉴스를 봐도 아무도 못 말려. 하나님만 만들 수가 있어요. 여러분, 이 압박과 서름에 사는 조국 폴란드가 러시아에서 해방을 이렇게 받았으면 좋겠다 하는 그런 그 해방에 대한 욕망 이런 것이 이제 작품으로 나타나는 것이고요. 두 번째는요, 문화사에서 우리가 다 배웠죠. 헬레니즘과 헤브라이즘의 대싸움이 로마 제국에서 그때 일어났습니다. 자, 이 히브리 민족을 통해서 BC 12세기 다윗과 솔로몬 시대에 헤브라이즘의 문화가 생겨났어요. 이 헤브라이즘의 그 내용은 뭐냐? 하나님 중심적이죠. 그 다음에 내세적이죠. 그 다음에 또는요, 이 세상에는 금욕적이죠. 그런데 이제 356년에 BC 356년에 이 알렉산더 대왕이 태어났어요. 그때부터 이제 이 헬레니즘이 이제 만들어지는 것이죠. 헬레니즘은 뭐냐? 자, 쾌락적이고 인간적이고 그 다음에는요 고전 문명이고 또 이 세상만 있다고 생각하는 사람들의 문명이잖아요. 그러니까 배치되는 문명이요 400년, 800년, 1200년을 기점으로 해가지고 이렇게 인류사를 지배해오고 있다는 것입니다. 그런데 이 두 문명이 어디서 건곤일척 이렇게 싸움이 붙었느냐? 로마에서 예수님 시대에 싸움이 붙은 거예요. 그런데 이제 거기 이 쿼바디스라는 책에 보면요, 영화에도 그렇지만요, 로마의 고전 문명의 사수자로서 청년 장교 비니키우스가 나오고요, 이 기독교를 대표하는 노예 소녀 리디아가 나오는데, 이 로마의 청년 장군 이 비니키우스가요 좋아해가지고 뿅 가가지고는요 이 기독소녀 리디아에게 뿅 가가지고 사랑을 고백하고 나중에요 무릎을 꿇고 사랑을 고백하는 그 대목이 이제 평론가들이 그렇다는 거예요. 평론가들이 말하기를 이 고전 문명이 이 로마에 또 들어와서 꽃을 피웠는데 고전 문명이 그리스도 교회 문명 헤브라즘에 무릎을 꿇었다. 그렇게 이제 평론가들이 이 얘기를 하고 있죠. 자, 세 번째는요, 초기 기독교의 순환사를 그린 거예요. 그 작품은요. 초기 기독교의 순환사 312년까지 어마어마한 고난을 당한 기독교입니다. 성령 충만 받았는데 말씀드렸듯이 유대교의 핍박, 로마 제국의 핍박, 특별히 로마 제국은 정치적으로 열 황제가 312년까지요 열 황제가요 기독교를 어마어마하게 핍박을 했어요. 그런데 핍박하면 기독교가 쓰러지느냐 자빠지느냐 고목나무처럼 여러분 이 엎어지느냐 그런 게 아니고요 더 거세게 불길이 타올라. 왜? 성령 받았으니까. 여러분 고난을 이기려면 그래서 성령 충만해야 될 것을 믿으시면 아멘. 그렇게 여러분요 순교자들이 많이 나타나는데도 불구하고 기독교가요 삽시간에 로마에까지 가서 로마를 점령하는 일들이 일어났는데 자 313년에 콘스탄틴 대제가 결국은요
이 로마에 들어온 이 핍박받는 기독교를요 종교로 인정하고 392년에는 드디어 로마 제국의 국교가 돼요. 국교. 모든 사람들이 예수를 믿어야 돼. 공무원이 되려면 다 예수를 믿어야 돼. 그런 세상이 와버려요. 그런 세상이 옵니다. 그래서 여러분 여기서 어떤 교훈을 받을 수가 있느냐. 우리가 고난당할 수 있어요. 여러분 이 가운데서도 물질로 고난을 당하는 분들, 질병 때문에 고난당하는 분들, 또 가족들, 또 가까운 사람들, 또 인척들 때문에 고난당하는 분들, 또 여러 가지 사건과 여러 가지 어려움 속에서 고난당하는 분들이 많이 있는데요. 여러분 이 기독교가 고난 속에서도 자기 자신도 이기고 역경도 이기고 원수마귀도 이긴 것처럼 여러분과 제가 이겨내야 돼요. 믿으시면 아멘. 이기는 자만이 간증할 수 있어요. 이기는 자만이 여러분 하나님께 영광을 돌릴 수가 있어요. 그러니까 이겨야 돼요. 지면 안 돼요. 질병에게 져도 안 되고, 물질 때문에 져도 안 되고, 시험에 져도 안 되고, 원수마귀에게 져도 안 되고, 우리는요 승리해야 됩니다. 승리해야 될 줄로 믿으시면 아멘. 자, 고난 속에서 기독교가 그랬듯이 여러분 승리하기 위해서는요, 자, 첫 번째는요, 절대 불평하지 말아라. 왜 내게 이런 병이 왔나? 왜 이렇게 잔돈 한 푼도 없나? 왜 이렇게 어려움을 내가 만났나? 왜 자식 문제가 이렇게 해결되지 않는가? 또 왜 이렇게 질병 때문에 고통을 당하고 고민을 당하는가? 이렇게 불평하지 마시고, 여러분 욥이 고난이 왔을 때 불평 한마디 없었어요. 믿는 사람과 믿지 않는 사람의 차이는요, 고난이 왔을 때 믿는 사람들은요 하나님께 영광을 돌려요. 근데요 믿음이 없는 사람들은요 금방 불평을 해버려요. 불평을 해보면은 누가 찾아오느냐? 마귀 새끼가 찾아와요. 마귀 어미가 찾아오는 것이 아니고. 그러니까 나를 괴롭히기 위해서. 그래서 우리는요 하나님께 감사하자는 거예요. 믿으시면 아멘. 감사하며 사는 것이 신앙인의 본분이 되는 것을 믿으시면 아멘. 할렐루야. 그렇게 하실 거죠. 그래서 절대 불평하지 말라. 두 번째는요, 고난을 주신 것도 하나님의 신학적으로 허용적인 섭리예요. 그러니까 그 허용적인 섭리를 아멘으로 받아들여야 됩니다. 참새 한 마리라도 두 마리라도요 하나님의 뜻이 아니면 땅에 떨어지지 않고 팔리지 않는 거예요. 성경 말씀에 있지 않습니까? 하나님의 허용적인 섭리가 있어요. 깨달으라 그 말입니다. 김도관이도요 고난이 없었으면요 지금도 목사가 안 되고 서울 거리를 빨빨거리고 돌아다니다가 또 이미 죽었을지도 몰라요. 하나님의 은혜로 살고 있는 것이죠. 그리고는요 논팔 이팔 할렐루야, 합력하여 선을 이루는 하나님의 역사를 믿어야 돼요. 믿으세요. 고난이 끝까지 가는 게 아니에요. 여러분 고난에는 끝이 있는 거예요. 할렐루야. 그래서 여러분 믿으세요. 롬8 28 로마서 8장 28절 합력하여 선을 이루시는 하나님의 역사를 믿으라 그 말이에요. 할렐루야. 그리고 끝까지 십자가를 붙잡고 참아내야 돼요. 참아내게 되시기를 축복합니다. 그리고 끝까지 기도하게 되시기를 주님의 이름으로 축복합니다. 우리 교회도 그렇잖아요. 제가 22년째잖아요. 정말 고난 많이 당했어요. 잘 몰라 여러분들은요. 여러분 고소 고발도 14번 당했다니까. 그래도 단 한 번 유죄 판결을 받은 적이 없어. 목사들이 나가면서도 여러분 교회도 고소하고요, 나도 고소하고요, 또 농장도 고소하고요. 그런 거 세상에 알려져도 뭐 누가 이렇게 위로도 안 해. 고난했다니까. 그런데 보세요. 우리가 그것을 이겨내니까 여러분 해 뜨는 아침이었잖아요. 해 뜨는 아침. 해 뜨는 집이야 우리 교회가. 그리고 팝송에 나오는 해 뜨는 집이 아니에요. 주여. 하나님의 해가 뜨는 집이야 이제. 할렐루야. 믿으시면 아멘. 그렇게 참아내니까 하나님이 축복해 주시잖아요. 그 축복도 어마어마해가지고 공이 12개 붙어. 하나님의 때는 온다. 축복의 때는 온다. 참아내라 그 말이에요. 그래야 간증하게 되죠. 그래야 하나님께 영광을 돌리게 되죠. 믿으시면 아멘. 우리 197장 이 세상 험하고 1절만 한번 올리실까요? 이 세상 험하고
이 세상 험하고 나 비록 약한 나 늘 기도 힘쓰면 큰 권능 얻겠네. 주의 은혜로 대속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 할렐루야. 성경 말씀은 제가 결론 부분에서 찾기로 하고요. 이 찬송에 얽힌 예화를 하나 간증하게 되기를 원합니다. 자, 우리나라에서 1907년 평양 장대현 교회에서 성령의 큰 역사가 일어났어요. 교회사는 말하기를 평양이 제2의 예루살렘이 되었다. 그 정도로 예수를요 불같이 믿어요. 왜? 성령으로 예수를 믿게 되니까. 성령 받아서 예수를 믿으니까. 할렐루야. 불같이 예수를 믿게 되는데요. 자, 이북이요 주일날은요, 주일날은 한때 주일날은요 여러분 다 상점들 철시하고 전방들 다 문 닫고 이 한복으로 갈아입고 찬송가 들고 다 성경책 들고 교회로 다 몰려갔어요. 그런 이북에 한때 그런 큰 붕의 시대가 있었어요. 그런데 이제 성령 역사면요 마귀들도 역사하지 않아요. 어떤 처녀가 선천에 어떤 처녀가요 이 성령 충만을 받고요 새벽 기도를 다니는데 이곳저곳에서 이렇게 이 중매가 들어왔어요. 근데 결혼 잘해야 돼요. 이 중매가 들어왔는데 자 모르고 이렇게 했어요. 모르고 했는데 결혼해서 보니까 불교 3대 가정이고 시어머니가 보살님이야. 그런데 한 2년 동안은 2년하고 조용했어요. 아주 조용했거든요. 근데 2년하고 이제 2년이 지나가니까 난리가 나기 시작하는데 시어머니가 이제 그때부터 2년아 하는 거예요. 예수 믿느냐나 이 예수 믿는 이 들어와가지고 우리 집안에 되는 일이 없다. 되는 일이 없다. 그러는 거예요. 근데 여러분 보세요. 이 불교의 영은 우상의 영이고 기독교는요 성령이잖아요. 거룩한 영이잖아요. 하나님의 영이잖아요. 이 영이 안 맞아. 안 맞아. 그러니까 싸우게 되는 거예요. 그래가지고 시어머니가 계속 시비라니까 이제 남편까지 자기 부인을 희피 보고요 막 욕을 하고 때리고 상습적으로 그러는 거예요. 여기 이 부인 때리는 남편들 없지요? 오히려요 여러분 부인한테 얻어맞이는 남편들은 많아. 왜 그런 줄 아세요? 여러분 테스테론 이 남성 호르몬이 나와가지고 여성들은 50세가 되면요 눈에 베이는 것이 없어요. 그리고 하고 싶은 말은 다 해. 그리고 목소리가 담을 넘어가. 남자들은 그런데 여성 호르몬이 나와가지고 네 하고 가만히 있어. 그러면 여성들은요 더 지저대고 더 이렇게 이 닭이 이렇게 울듯이 그렇게 막 울어요. 근데 여러분 적당히 하시길 바랍니다. 그리고 남성들이 젊은 시절에 얼마나 욱박질렸으면 하나님이 또 반대로 만들어 놓으시겠어요. 맛 좀 봐라고. 그런데 여러분 보세요. 그 남편이 어머니가 자기 부인을 이렇게 시비를 하니까 감싸줘야 되는데 똑같이 하는 거예요. 어머니처럼. 그럴 때마다 이 자매님이요. 나중에 집사님이 되셨는데 이 집사님이요. 이 세상 험하고 노래를 부르는 거예요. 그런데 이제 딸이 태어났어요. 딸이 태어나도 딸 앞에서도 그렇게 욕을 하면서 시어머니가 나가라고 그러고 이렇게 돌도 던지고 머리크댕을 잡고 이렇게 주저앉히고 남편은요 때리고 그래요. 그럴 때마다 이 세상 험하고 찬양을 부르면서 믿음으로 이겨나갔습니다. 여러분 세상을요 우리는 이겨야 됩니다. 역정을 이겨내야 됩니다. 원수마귀도 이겨내야 됩니다. 내 자신도 이겨내야 됩니다. 그러기 위해서는 어떻게 해야 되느냐? 믿음으로 찬양하시기 바랍니다. 찬양하면요 마음이 바뀌어. 왜 그런 줄 아세요?
시어머니가 죽일 듯이 미워도요, 찬양하면은 여러분 풀려. 그게 풀리는 거예요. 찬양하면요 내 마음이 열려요. 믿으시면 아멘. 생각의 변화가 오는 거예요, 찬양할 때. 그래서 찬양을 많이 하게 되시기를 주님의 이름으로 축원합니다. 그렇게 여러분 7년 가까이 이렇게 결혼해서 살고 있는데 어느 날 저녁을 해놨는데 이 화상이 안 들어와. 저녁밥을 해놨는데 안 들어와. 그래서 어떻게 된 것인가 하고 오밤중에 이렇게 될 때까지 기다리는데, 아니 이상한 찬양 소리가 들려와. 이 세상 험하고 취한다. 취한다. 나 비록 약하나 취한다고 자기 남편이 찬양을 부르고 와. 왜 그런 줄 아세요? 이게 교육 심리학 소설에 있는 각인 현상이에요. 계속 남편과 시어머니가 그 찬양 소리를 들었잖아요. 때려도 찬양을 부르니까 그 찬양이 남편의 이 머릿속에 각인이 돼가지고는요, 술 먹고 술 취해서 오는데 자기도 모르는 사이에 유행가인 줄 알고 불렀겠지. 입에서 나오는 대로 불러보니까, 부인이 들어보니까 이건 찬양이야. 자기도 몰라. 그리고 꺽꺽 하고 와요. 여러분, 제 후배 목사가 하나, 한국교회 유명한 목사가 있어요. 근데 요즘에 광화문파로 들어가서 제가 전화하지 말라고 그랬어요. 은평구에서 개척을 하는데 에일여고 앞에서 이분이 전도사실 때 개척을 하는데, 여러분 보세요. 1층은 전파사야, 2층은 개척하는 교회야. 그래가지고 아침에 이렇게 새벽기도 끝나고 내려오면 그때부터 여러분 전파사에서 그때 유명한 가수가 혜은이야. 강물은 흘러갑니다. 그래. 강물은 흘러갑니다. 제3 한강교 밑을, 그 노래야. 그 노래만 맨날 들어서 이 전사님이 또 교회 올라가다가 듣고, 예배 드리러 올라가다 듣고, 내려오다 듣고. 그런데 어느 날 화요일 날 여러분 권사님들하고 전도를 가는데, 어쩔 때는 부인하고 둘이 가는데, 오늘은 화요일 날 4명이나 권사님이 나온 거예요. 그러니까 신이 나지 않겠어요. 그러니까 키도 나보다 더 적어요. 자, 성경책을 들고 기분이 좋아가지고는요, 바짝바짝 앞에 가면서 자기도 모르는 사이에 강물은 흘러갑니다. 제3 한강교 밑을 짠짠짠짠짜잔 이렇게 해놓고 다음 구절이 생각이 안 나는데 모결이 송원하는 거야. 왜냐면요, 쭈삣쭈삣해 뒷꼭지가. 왜? 생각해보니까 이게 찬송가가 아니고 유행가야. 혜은이의 노래야. 근데 이제 문제는 저질러 놨잖아요, 지금요. 지엄하신 권사님들 뒤에 따라오는데, 그러니까 그 권사님들 중에서 이렇게 애교가 만점이고 또 이렇게 잘 이렇게 상황도 바꿔주시는 그 원로 권사님 하나가 있었는데, 그 권사님이 쭈르르 잘 넣어주니, 아이 전도사님 굉장히 은혜스러운 찬송가예요. 찬송가 몇 장이에요. 한번 가르쳐 주세요. 우리도 배워보게 하면서 이제 그렇게 위기를 넘겨주시더랍니다, 권사님이. 그래도 그처럼 이 각인 현상이라는 게 무서운 거예요. 교육 심리학에 있어요. 그러니까 여러분, 그림을 그려놔도 제일 먼저 본 것이 각인이 되는 거예요. 그러니까 이제 그게 이제 편견도 되고 독단도 되고 또 고집도 되는 거예요. 심리학적으로 그렇게 되는데, 아니 보세요. 자기는 원치도 안 했는데 부인이 계속해서 때릴 때마다 이 세상 험하고 찬양만 부르니까 그게 각인이 돼가지고 자기도 모르는 사이에 술 먹고 오면서 찬양을 불러. 자기는 몰라요. 우리는 알고 불러야 됩니다. 자, 불러봅시다. 2절까지 이제요. 2절. 이 세상 험하고 이 세상 험하고 나 비록 약하나 늘 기도 힘쓰면 큰 권능 얻겠네. 주의 은혜로 계속하여서
피와 같이 붉은 죄 뭔가 지히겠네. 주님의 권능은 한없이 크오니 돌 같은 내 마음 건너겨 주소서. 주의 은혜로 대속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 할렐루야. 그 부인은 시어머니한테 멀크댕이를 잡히고 2년 전년 소리를 들어도 그게 미움의 감정도 없어지고 신랑이 때려도 미움의 감정이 없어지는 게 찬양이 치료를 해주니까, 찬양을 부르니까 미움의 감정이 없어지고 불쌍하게 보이는 거예요. 몰라서 그런다고 생각돼서 불쌍하게 여기는 거예요. 이제 그랬는데 유교가 터져가지고 그 남편이 강제 징집당해가지고 여러분 북괴군이 돼가지고는요 쳐들어왔어. 6.25 전쟁이 일어나잖아요. 그게 주일날 아침이에요, 여러분. 그런데 보세요, 이 북괴군들이 3일 만에 서울까지 들어왔어요. 3일 만에. 이승만 대통령이랑 그 부인이랑은 저기 대전 가서 국민 여러분 안심하십시오. 국군이 격퇴하고 있습니다. 도망가서 그렇게 말하고 있고 한강 폭파해놓고. 그러니까 사상자가 그렇게 많이 난 거예요, 서울에서. 목사님들도 순교자가 많이 나타나고요. 근데 이승만 목소리 같아요? 주여 용서하시옵소서. 자, 그런데 이제 허리를 끊는, 자, 메가더 장군이 이제 기발한 인천 상륙작전을 해가지고는요, 허리를 끊었는데, 아니, 북괴군들이, 상당수의 북괴군들이요, 여러분요, 저, 금산 쪽에서요, 여러분, 이 포로가 된 거예요. 이렇게 인천 상륙작전을 해버리니까 포로가 된 거예요. 그래가지고 이게 이제 유엔군들이 잡아가지고 거제도 포로 수용소가 만들어지잖아요. 계속 남하하는데, 부산 쪽으로 남하를 하는데요. 거의 낮에는 비행기들이 이제 포탄을 떨어뜨리니까 못 가고 서늘해지고 그러면 이제 이 행군을 하고, 그런데 오밤중에 행군을 하다가 오밤중에 이렇게 소금에 절인 밥 먹어봤어요? 보릿고개 넘는 사람들은 알아요. 소금에 절인 밥이 있어요. 일제시대부터 있는 밥. 그걸 나눠 먹고 골련 알아요? 골련. 예, 담배죠. 옛날 골련 담배. 저 호럼씨가 피우던 담배예요, 그게요. 골련을 이렇게 친구하고 나눠 피고 딱 이렇게 보니까, 아니, 달이 휘엄청 떠 있는 거예요, 달이. 자기 고향 선천에서 뜬 달이야, 보니까. 똑같아. 그러니까, 선천에서 뜬 달인데, 선천에서 뜬 달인데, 그렇게 생각하다가 자기 부인 생각이 나고 자기 딸 생각이 나니까 눈물이 딱 비친 거예요. 그래가지고 자기 신세가 이제 포로 신세잖아요. 이렇게 자기가 뇌까린 거예요. 내가 이 전쟁통에서 사람만 난다면 내가 교회를 다니겠다. 내가 내 처와 같이 교회를 다니겠다. 내 딸을 손을 잡고 교회를 다니겠다 하면서 그렇게 달을 쳐다보는데 너무 그렇게 자기 신세가 처량하더랍니다. 그래서 이제 이 노래를 자기가 진짜로 불렀어. 그러니까 우리도 이제 진짜로 또 불러봐야 돼요. 3절 부르겠습니다. 3절, 4절. 진짜로 불렀어요, 이 찬양을. 내 마음이 약하여, 내 마음이 약하여 늘 넘어지오니 주의 수 힘주사 굳세게 하소서. 주의 은혜로 대속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 죄사함 받은 후
새 사람 되어서 주 앞에 서는 날 늘 찬송하겠네. 주의 은혜로 계속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 할렐루야. 진짜로 찬송을 부르는데 회개의 눈물 막 쏟아지는 거예요. 진짜로. 그런데 미군 장교가 들었어요. 그걸. 미국 사람들이 좋아하는 찬양이야. 이것도요. 옛날에 아주 좋아하는 찬양이었어요. 미국 교회. 아니 공산주의자들, 북괴군들 이 포로 가운데서 이 찬양 소리가 흘러나오니까 다 듣더니 찬양이 끝나니까 그때는 국방부는 있잖아요. 우리나라 이제 총격장군을 불러가지고는요. 저 사람 데려와라, 북괴군 데려와라고 그런 거예요. 그래가지고 데려오니까 당신 크리스찬이냐 하고 이제 물어본 거야. 그러니까 제천은 주일날 빠지지 않습니다. 그래도 당신 정말 크리스찬이에요? 공산주의자는 크리스찬이 될 수 없는데 당신 정말 크리스찬이야? 그러니까 제 딸은 주일학교 학생입니다. 그래. 안 다닌다는 말은 않고 그렇게 말을 해. 그러니까 이 미군 장교가 속아가지고 공산주의자가 될 수가 없습니다. 크리스찬들은. 당신을 보니까 크리스찬인데 진짜 크리스찬인데 공산주의자가 아닙니다. 그러니까 또 아무 말도 안 해. 그러니까 통역장교한테 내일 서류를 가져와라. 석방 서류를 가져와라. 내가 사인해 주겠다. 이 사람은 더 포로로 놔둘 필요가 없다. 뭔가 잘못된 것이다. 그러니까 내 직고리로 석방시켰다 해가지고 서류에 사인해가지고 석방됐대요. 그 찬양 불러가지고. 그래가지고 이제 부산으로 피난 가가지고 전쟁 끝났는데 이북으로 안 가시고 신학교를 가가지고 목사가 돼가지고 간증집을 냈는데 그것도 이 세상 험하고야. 할렐루야. 그러니까 자기 부인을 핍박을 그렇게 했는데 자기 어머니가 자기 부인을 그렇게 핍박을 했는데 그때마다 싸우지 않고 찬양으로 이겨냈지 않습니까? 찬양으로 이겨내니까 그 찬양이 각인이 돼가지고 여러분 나중에 자기가 고난당하니까 회개하면서 그 찬양을 부르면서 하나님의 기적을 봤다 그 말이에요. 그 찬양을 부르면서 석방도 됐더라 그 말입니다. 믿으시면 아멘. 그래서 간증집도 이 세상 험하고야. 우리 한번 이제 불러야 됩니다. 1절부터 올리실까요? 고난을 이기기 위해서 이 세상 험하고 나 비록 약하나 늘 기도 힘쓰면 큰 권능 얻겠네. 주의 은혜로 계속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 주님의 권능은 한없이 크오니 돌 같은 내 마음 건너겨 주소서. 주의 은혜로 은혜로 계속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 내 마음이 약하여 늘 넘어지오니 주의 수 힘주사 굳세게 하소서. 주의 은혜로 은혜로 계속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 죄사함 받은 후 새 사람 되어서 주 앞에 서는 날 늘 찬송하겠네. 주의 은혜로 계속하여서
대속하여서 피와 같이 붉은 죄 뭔가 지히겠네. 할렐루야, 할렐루야. 초대교회는요, 성령 충만 받아서 핍박이 와도 고난이 와도 여러분 어려움이 있어도 이겨냈어요. 이겨냈어요. 우리들도 이겨내야 됩니다. 찬송하며 이겨내시기를 축복합니다. 아멘 하면서 이겨내시기를 축복합니다. 기도하면서 이겨내시기를 축복합니다. 십자가 튼튼히 붙잡고 이겨내시기를 주님의 이름으로 축복합니다. 자, 성경 말씀 찾으실까요? 사도행전 4장 1절부터 12절 우리 김사빈 전사님 띄워주실까요? 핍박이 오는데요, 사도들에게 핍박이 오고 있어요. 시작. 사도들이 백성에게 말할 때에 제사장과 성정 맡은 자들과 사두개인들이 이르러 백성을 가르침과 예수를 들어 죽은 자 가운데서 부활하는 도전함을 싫어하여 저희를 잡으며 날이 이미 저물고 이튿날까지 가두었으나 말씀을 듣는 사람 중에 믿는 자가 많으니 남자의 수가 약 5천이나 되었더라. 이튿날 관원과 장로와 서기관들이 예루살렘에 모였는데 대제사장 안나스와 가야바와 요한과 알렉산더와 및 대제사장의 문중이 다 참여하여 사도들을 가운데 세우고 묻되 너희가 무슨 권세와 네 이름으로 이 일을 행하였느냐? 이에 베드로가 성령이 충만하여 가로되 백성의 관원과 장로들아, 만일 병인에게 행한 착한 일에 대하여 이 사람이 어떻게 구원을 얻었느냐고 우리에게 질문하면 너희와 모든 이스라엘 백성들은 알라. 너희가 십자가에 못 박고 하나님이 죽은 자 가운데서 살리신 나사렛 예수 그리스도의 이름으로 이 사람이 건강하게 되어 너희 앞에 섰느니라. 이 예수는 너희 건축자들의 버린 돌로서 집 모퉁이의 머릿돌이 되었느니라. 다른 이로서는 구원을 얻을 수가 없나니 천하 인간의 구원을 얻을 만한 다른 이름을 우리에게 주신 일이 없음이니라 하였더라. 아멘. 베드로와 그 외의 제자들은요, 성령 받기 전에는요, 예수님이 십자가를 지시기 전에 대제사장 가야바의 그 뜰에서요, 여러분요, 3번이나 예수님을 부인했어요. 그리고는요, 도망쳤어요. 도망쳤어요. 예수님이 십자가를 지고 이제 형을 받는다고 그렇게 생각이 되니까 걸어만 나서려고 다 도망쳤어요. 그런데 이제 문제는 반전되잖아요. 성령이 임했어요. 사도행전 2장 1절부터 4절에 성령이 임했어요. 할렐루야. 오순절날이 이미 이름에 저희가 다 같이 한 곳에 모였더니 호련히 하늘로서 급하고 강한 바람 같은 소리가 있어 저희 앉은 온 집에 가득하며 불의 혀같이 갈라지는 것이 저희에게 보여 각 사람 위에 임하여 있더니 저희가 다 성령의 충만함을 받고 성령이 말하게 하심에 따라서 다른 방언으로 말하기를 시작하니라. 말하기를 시작하니라. 다른 방언으로 말하기를 시작하니라. 할렐루야. 그리고 당장에 베드로가 설교를 해요. 베드로가 변화받았는데 그때는 쫄아가지고 도망쳤잖아요. 근데 성령 받고 나니까 은사가 임하가지고 여러분요, 사도행전 3장에 보니까 나면서부터 성전 미문에 앉아있는 안진뱅이를요, 예수님의 이름으로 이렇게 세워요. 할렐루야. 4장에서 핍박이 오잖아요. 이렇게요. 잡아다가 감옥에다 넣어놨다고 그러잖아요. 사도들을요. 그런데 여러분 보세요. 사내들은 공의에 잡혀가가지고 베드로랑요, 이게 설교야. 설교를 해버려. 그들 앞에서요, 어마어마한 세력들 앞에서 신문 받으면서 여러분 재판장에 가서 여러분 설교할 수가 있어요? 그런 분위기도 안 되겠지만 그런 담력 있는 사람이 누가 있겠어요? 그런데 설교를 해버려. 베드로랑. 그 담력이 어디서 왔느냐? 두려움이 없는 믿음이 어디서 왔느냐? 은사가 어디서 왔느냐? 성령의 역사가 어디서 왔느냐? 하나님의 왕국에 대한 꿈과 비전이 어디서 왔느냐? 성령 받아서 그들에게 임한 결과다 그 말이에요. 그러니까 성령 충만 받아야 돼요. 성령의 역사는요, 구원과는 상관이 없어요. 그렇지만요, 성령의 은사가 있어야 끝까지 고난을 이기면서 주의 일할 수 있게 되는 것을 믿으시면 아멘. 믿으시면 아멘. 할렐루야. 자, 오늘 본문 읽으실까요? 다시 한번 8장 1절부터
사도행전 8장 1절부터 시작. 사울이 그의 죽음 당함을 마땅히 여기더라. 그날에 예루살렘에 있는 교회가 큰 핍박이 나서 사도 외에는 다 유대와 사마리아와 모든 땅으로 흩어지니라. 경건한 사람들이 스데반을 장사하고 위하여 크게 울더라. 사울이 교회를 잔멸할새 각 집에 들어가 남녀를 끌어다가 옥에 넘기니라. 여러분, 사울이 나중에 바울에 대해서 기독교의 복음을 전하는 위대한 이방인을 위한 사도가 됐습니다. 할렐루야. 그런데 몰랐을 때 주님을 핍박하는데 여러분요, 구속영장을 받아가지고 이렇게 성도들 잡아다가 감옥에다 집어넣는 일은 고사하고, 그 전에는 여러분 초대교회에 7 집사님이 있는데 그 중에서 제일 여러분 뛰어난 은사를 받은, 하나님께 뛰어난 은사를 받은 목회자와 더 여러분 버금가는 사도들보다 여러분요 더 많은 은사를 받았다고 할 만한 이 사람이 누구냐? 안수 집사님은 스데반 집사님이에요. 스데반 집사님이요 유대인들 앞에서요 여러분 이스라엘 역사를요 쭉 얘기하면서 예수 그리스도의 십자가를 얘기를 하고, 예수님이 하나님의 아들이라고 말하고 대속주라고 그렇게 여러분 설교하니까 현장에서 유대인들이 돌로 쳐서 죽였어요. 그 뒤에서 펌프질하는 사람이, 이 주동자 중에 한 사람이 사울이잖아요. 오늘 우리가 8장 1절에서 읽었어요. 사울 앞에다가 여러분요 그 옷을 두었고요, 그 죽임을 마땅하다고 생각한 거예요. 그러니까 스데반 집사님도 이렇게 순교를 당하고 많은 이렇게 여러분 성도들이 흩어지는데, 자 8장 보실까요? 8장 흩어져서 성령 받은 성도들이 흩어져서 그냥 숨어 있었느냐? 그렇지 않다. 오늘 여러분 설교 제목과 연관이 되어 있는 거예요. 시작. 사울이 그의 죽임 당을 마땅히 여기더라. 그날에 예루살렘에 있는 교회가 큰 핍박이 나서 사도 외에는 다 유대와 사마리아와 모든 땅으로 흩어지니라. 경건한 사람들이 스데반을 장사하고 위하여 크게 울더라. 사울이 교회를 잔멸할새 각 집에 들어가 남녀를 끌어다가 옥에 넘기니라. 거기까지만 나오면 또 거기까지만 순종해서 봐야 돼. 자 보세요. 사마리아 교회가 서게 된 동기가요, 예루살렘에 기독교를 핍박하는 그 핍박이 극렬해지니까 그 중에 안수 집사님 한 분이요 사마리아로 갔어요. 핍박을 피해서 사마리아로 갔는데, 사마리아로 가서 가만히 있었느냐? 가서 전파했어요. 예수 그리스도가 하나님의 아들이다. 예수 그리스도가 대속의 구세주다. 할렐루야. 여러분과 저도 그렇게 전파해야 돼요. 누가 뭐래도 예수 그리스도는 구세주다. 하나님의 아들이시다. 심판주시다. 그렇게 여러분 말하시기를 바랍니다. 가르치시기를 바랍니다. 여러분요 그렇게 사마리아 땅에 가서 여러분 병자도 고치고 안진병이도 일으키고 그렇게 기적과 이사를 행하면서요 전도해가지고 예수 믿게 되니까 사마리아 교회가 만들어졌어요. 이 핍박 중에 사마리아 교회가 만들어졌어요. 그러니까 여러분요, 여러분 잘 차는 장작불을 유대교 또 로마 제국이요 막대기로 그렇게 핍박하고 또 그렇게 사정없이 내쳤지만요 그 불똥이 여러분요 흩어져 가지고 그냥 죽었느냐? 더 세게 타올랐다. 더 세게 타올랐다. 그 불길이 더 세게 타올랐다. 교회가 왕창 생겨났다. 할렐루야. 믿으시면 아멘. 핍박 속에서 기독교는요 성장했어요. 그래서요 신학자들은 이렇게 말해요. 초대 기독교는 3가지 액체 속에서 성장하고 또 성장했다. 하나는 눈물, 할렐루야, 눈물, 기도의 눈물. 자, 또 하나는요 뭐예요? 땀방울, 땀, 그리스도를 위한 봉사, 땀방울. 3번째는요 순교의 피, 액체. 3가지 액체를 먹고 기독교가 성장하고 부흥을 했다. 믿으시면 아멘. 우리 자신들도요 그래서 이 고난을 절대 나쁜 것으로 여기지 마세요. 저도 고난을 안 당했으면요 내가 아까 그랬잖아요 서울가에 있다고 뺀질거리면서. 하나님이 다 아셔 그걸요. 저를 잘 아시니까. 나는 또 속이지도 않잖아요. 맨날 이것이 잘못됐다 저것이 잘못됐다 하고 저는 또 재판관 노릇을 하고 앉아있잖아요 가서. 여러분 그런데 제가 고난당하니까
고난당한 자가 회개를 하게 되고, 회개하면 죽은 것 같지만요, 죽지 않습니다. 살아나는 거예요. 근데 여기 오니까 사람들이 그래. 절대 이 사람들은 자기 잘못했다고 안 합니다. 이제 해야 됩니다. 그래야지 하나님이 인정하시니까 했는데 안 해. 근데 하세요. 저처럼 해야 돼. 잘한 것은 잘했다고, 잘못한 건 잘못하게 해가지고요, 하나님의 인정을 받는 거예요. 자기 자신의 인정을 받는 거예요. 믿으시면 아멘. 그게 사람이고 성도고 인격자예요. 믿으시면 아멘. 자, 고난 속에서 기독교가요 자라났어요. 고난 속에서 여러분의 신앙이 자라나는 거예요. 나쁜 것이 절대 아니다. 믿으시면 아멘. 자, 그래서 마지막으로 고난이 유익이다. 우리 찬양 한 장 드리고 기도회를 갖기로 하겠습니다. 내 짐이 무겁고 힘이 드냐 주를 보라. 고난이 유익이라 주님 말씀하시네. 나의 가는 그 길을 오직 주가 하나님, 오직 주가 하나님 나를 단련하신 후에는 내가 정금같이 나오리. 오늘의 아픔은 내일의 소망이요. 쓰라린 아픔 뒤에 축복이 있다네. 고난은 인생의 참 의미를 알게 하고 예수님 한 번으로 만족할 수 있어요. 나의 가는 그 길을 오직 주가 하나님 나를 단련하신 후에는 내가 정금같이 나오리. 고난이 크면은 영광도 그는 뭐 당차 받을 영광과 비교할 수 없다네. 고난은 십자가 보배이며 능력이라. 주님을 따르는 자, 주님을 따르는 자 십자가 져야만 하리. 나의 가는 그 길을 오직 주가 하나님 나를 단련하신 후에는 내가 정금같이 나오리. 좁은 길 가는 자 생명길 영광의 길 십자가 진 후에 면류관 있으리. 할렐루야, 할렐루야, 할렐루야. 욥기 23장 10절에 나의 가는 길을 오직 그가 아시나니 그가 나를 단련하실 후에는 내가 정금같이 나오리라. 할렐루야, 할렐루야. 우리 주여 삼창하시고 묵상으로 기도하십니다. 주여, 주여, 주여.